มีแต่หนวดใหญ่ๆ พี่น้อง สวัสดีจ้า พ้อกันกับแพทอีกแล้วเด้อจ้า ในช่องกินกับแพทแชนแนล มื้อนี้ได้เมนูแซ่บๆ มาฝากกันพี่น้องจ้า เมนูตำเหมือนเดิม วันนี้เป็นตำซั่วนะจ๊ะ ตำซั่วหนวดหมึกยักษ์จ้า พริกแดงเดือดเหมือนเดิมพี่น้องเอ้ย เต็มถาด เป็นตาแซ่บคัก เบิ่งสีสันโลดจ้า มา มาจ้า แซ่บๆ นำแพท กระเทียมโทน ดองน้ำผึ้งมาด้วยจ้า ของพี่ตำคือเก่าเด้อพี่น้อง มา มาจ้ะ ซดน้ำ มีแต่หนวดใหญ่ๆ พี่น้อง กรุบๆ เหนียวหนึบหนับ เหนียวพันยันไส้เหมือนเดิมจ้ะ แซ่บ เห็ดหูหนู พากันกินข้าวแล้วไปจ้า มาเด้อ กินนำแพท วิวก็สิเดิมๆ ซ้ำๆ เด้อพี่น้องจ้า มันอยู่แต่เฮือน ใจแพทน่ะอยากไปถ่ายทุ่งนา แต่มันก็อยู่ไกลๆ ขาดบ่ได้คือเส้นข้าวปุ้น เบื่อแมงวัน มื้อใดก็จ่มแต่เรื่องแมงวันเนี่ยพี่น้อง แก้บ่หาย หวานหวาน กินไปกินมาเผ็ดเด้อพี่น้องเอ้ย ไม่ไหวแล้ว อิ่ม เอาละจ้าพี่น้องจ้า มื้อนี้แพทก็อิ่มแล้วเนาะจ้า กินมูมมาม กินบ่สุภาพ ต้องขอโทษขออภัยหลายๆ เด้อจ้า พ้อกันใหม่คลิปหน้าจ้า สวัสดีค่ะ